వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ముందుగా కింద ఉన్న సబ్స్క్రైబ్ బటన్పై క్లిక్ చేయండి. ఎల్లప్పుడూ అప్డేట్ సమాచారాన్ని పొందండి. కంటోన్మెంట్ వరద నష్టపరిహారం గులాబీ నేతలకు మైలేజ్ తెస్తుందా? నష్టపరిహారం అందిన వారు టీఆర్ఎస్ వైపు చూస్తే మిగతా వారు చూపెట్టు. అసలు ఎన్నికల పంపకాలను తలపించిన వరద విపత్తు సహాయం లబ్ధిదారులకు చేరిందా? ప్రభుత్వ వరద నష్టపరిహారం ఎన్నికల కోసమా లేక ప్రజా కష్టాల కోసమా? కంటోన్మెంట్ నేతల నష్టపరిహారం తెచ్చి విజయం సాధించారా? 8,000 మందికి 8 కోట్లు పంచేశారా? ఇప్పుడు మిగతా వారి పరిస్థితి ఏమిటి? పంపకాల లోగుట్టు స్పెషల్ స్టోరీ మీ ఎస్సీబీ న్యూస్ ఆదివారం సాయంత్రం 4 గంటలకు. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ముందుగా కింద ఉన్న సబ్స్క్రైబ్ బటన్పై క్లిక్ చేయండి. ఎల్లప్పుడూ అప్డేట్ సమాచారాన్ని పొందండి.